활활 타오르는 모닥불은 이곳 충청북도 괴산군 칠성면 관른 계곡의 서늘한 기온을 따뜻하게 해주고 있습니다. 여러분 삶에 이 타오르는 모닥불의 열기처럼 여러분의 마음과 여러분의 외로움 그리고 여러분의 쓸쓸한 마음을 달래줄 열정은 갖고 있는 친구가 있습니까? 이야, 정말 좋죠? 저하고 같이 하는 이 남자 열정이 넘칩니다. 김인수, my brother. 야오, 정말 좋습니다. 저는 누구냐? 김일수, 김인수의 형 같은 동생. 우리 정말 좋습니다. 우리는 매주 만나서 싸우고 다투고 더 잘났다고 하지만 그래도 항상 우리는 즐겁게 놉니다. 우리는 형제니까요. 여러분 괜찮죠? 이방 북두칠성이 보이는 저 하늘 보이십니까? 핸드폰이 나빠서 안 보이죠? 자, 달 떴죠? 네, 좋습니다. 이 고요한 산자락에 귀뚜라미 소리, 개구리 소리만 요란하게 들리고 있습니다. 불타오르는 모닥불처럼 이 코로나 무섭지 않다. 우리가 이기자. 가자. 열정의 세계로. 화이팅. 사랑합니다. 야, SNS나 한번 만들어.